హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఓల్డ్ గోల్డ్ మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. మన సబ్స్క్రైబర్ ఒక అతను ఇన్స్టాలో నాకు వీడియో పంపించండి, ఈ వీడియోని చేయి బ్రో అని తన కోసం చేసిన. అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఈ వీడియో పెట్టిన ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో సూపర్గా ఉంటుంది. ఒకసారి డెమో చూడండి ఫ్రెండ్స్. सुन ले गोरी दिल तू जावरी तू जावरी तू लगीन कर चिलिका चिलिका तू मिस कल दे సో డెమో చూస్తారు కదా ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. లిరిక్స్ ఉంటుంది అండ్ దాని కింద ఒక ఫోటో ఉంటుంది, మళ్ళీ ఖాళీగా ఉంటుంది. ఇప్పుడు మనం 1 by 1 ఫొటోస్ యాడ్ చేద్దాం. సో దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు. సో 1 by 1 ఫొటోస్ యాడ్ చేసుకోండి. ఇప్పుడు నేను ఫొటోస్ యాడ్ చేసుకుంటా. సో ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 చివరి వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ఇలా 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసేయండి. మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఇక్కడ నుంచి 1 by 1 పేస్ట్ స్టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి టెక్స్ట్ తీసేసి పేస్ట్ చేసుకోండి. సింపుల్, ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో 1 by 1 చివరి వరకు మొత్తానికి 3-4 లిరిక్స్ ఉంటాయి కదా, మొత్తానికి పేస్ట్ చేసుకోండి ఇలా. సో కంటిన్యూగా కంప్లీట్ అయ్యే వరకు ఇలా 1 by 1 ఇక్కడ వరకు పేస్ట్. సో ఆల్మోస్ట్ లిరిక్స్ కంప్లీట్ అయింది కదా. ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఈ ఎఫెక్ట్ ఒక్క ఫోటోకి మాత్రమే యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో, ఈ ఫోటోని పేస్ట్ చేసుకోండి. సింపుల్, పేస్ట్ చేస్తే ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఫస్ట్ ఫోటో అయింది కదా, మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ నుంచి 7 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ చేసుకోండి. సింపుల్, పేస్ట్. సో మళ్ళీ ఒక ఫోటో వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్. సో ఒక ఫోటో వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్. మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో. ఇలా చివరి వరకు అంటే మినిమం టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర వరకు యాడ్ చేసుకోండి. ఒక ఫోటో వదిలేసి ఒక ఫోటో వదిలేసి ఒక ఫోటో. కంటిన్యూగా ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ వరకు యాడ్ చేసుకున్నారు కదా. ఇప్పుడు ఈ ఫోటోని వదిలేసేయండి. ఈ డబల్ బీట్ మార్క్ ఉన్న ఫోటోని వదిలేసి మళ్ళీ పేస్ట్. సో ఇంకో ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా చివరి వరకు మొత్తానికి యాడ్ చేసుకోండి ఫ్రెండ్స్. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. లాస్ట్ వరకు ఇక్కడ వరకు ఈ ఫోటో వరకు కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు
ఫస్ట్ సెకండ్ అయింది కదా, థర్డ్ ఫోటో. ఈ థర్డ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఇక్కడ కూడా ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ఫాలో అవ్వండి. సో ఇక్కడ నుంచి 8 సెకండ్ 16 మిల్లీ సెకండ్ ఈ ఫోటో నుంచి పేస్ట్. సో ఒక ఫోటో పేస్ట్ చేసి ఇది ఆల్రెడీ యాడ్ చేసుకున్నాం కదా, సో ఈ ఫోటోని వదిలేసి ఇంకో ఫోటో, ఇలా 1 by 1 ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఇలా కంటిన్యూగా. ఇది ఎక్కడ వరకు చేస్తారంటే టైమింగ్ చెప్తా ఫ్రెండ్స్, ఆ టైమింగ్ వరకు 1 by 1 యాడ్ చేసుకోండి. సో ఇలాగే కంటిన్యూగా ఎక్కడ వరకు అంటే డబల్ బీట్ మార్క్ ఉంది కదా, ఈ ఫోటో వరకు యాడ్ చేసుకోండి. 19 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు ఈ ఎఫెక్ట్ యాడ్ చేసుకోండి. యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు 3వ ఫోటో అయింది కదా, 4వ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు డబల్ బీట్ మార్క్ ఉన్న ఫొటోస్కి మాత్రమే యాడ్ చేసుకోండి. సో ఇక్కడ నుంచి 20 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్. సో మళ్ళీ ఒక ఫోటో యాడ్ చేసుకున్నాం కదా, అది వదిలేసి ఇంకో ఫోటో పేస్ట్, మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇలాగే కంటిన్యూగా ఒక ఫోటో వదిలేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి, అంతే ఫ్రెండ్స్. ఇలా ఇక్కడ వరకు యాడ్ చేస్తే కంప్లీట్. సో లాస్ట్కి ఒక ఫోటో మాత్రమే ఉంటుంది, దాన్ని వదిలేసేయండి. మళ్ళీ బ్యాక్ వచ్చేసి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు లాస్ట్ ఈ ఫోటో ఉంటుంది, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు లాస్ట్కి మిగిలిన ఒక ఫోటోకి మాత్రం యాడ్ చేసుకోండి. లాస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టడం మాత్రం మర్చిపోకండి. సో నా కోసం ఖచ్చితంగా లైక్ కొట్టండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.